이제 다음 기업도 정말 궁금해지네요. 박 기자님, 어떤 기업이죠? 네, 이번 겨울은 추위가 유난히 조금 빨리 온 것 같습니다. 네. 그래서 시각적으로도 따뜻하게 보이는 그런 난방 기구를 만드는 기업입니다. 네. 네, 이 기업은 또 어떻게 자신들을 소개할지 궁금하네요. 함께 만나볼까요? 간편한 전화는 물론 난방비 절감까지 가능한 벽난로가 개발되었다고 해서 찾아왔습니다. 무엇이 다를지 기대가 되는데요. 겉보기에는 일반 벽난로와 비슷한데요. 과연 누구나 쉽게 점화가 가능할까요? 네, 저희 업체는 특허 기술로 성능 좋은 벽난로를 생산하고 있으며 저희 벽난로는 특허 기술로 30초 이내면 누구나 쉽게 점화가 가능하며 황토 내화제로 출결 기능과 복사열, 원적 개선이 계속해서 발산이 됩니다. 보시다시피 벽난로는 누구나 쉽게 30초 안에 불을 붙일 수 있습니다. 네, 제가 보여드리겠습니다. 일단 자그마한 불씨를 화실 안에 넣습니다. 그리고 장작을 차곡차곡 쌓습니다. 네, 잘 쌓으시고요. 그 다음에 화실 문을 닫으시고요. 그 다음에 로터 특허 기능을 작동시키기 위해서 바람 구멍을 열어줍니다. 이렇게 열어주고 30초를 기다리시면 불이 붙는 걸 확인하실 수 있습니다. 보시다시피 벽난로는 누구나 쉽게 30초 안에 불을 붙일 수 있습니다. 불씨가 서서히 타오르는 모습, 보기만 해도 따뜻함이 느껴지시지 않으신가요? 점화뿐만 아니라 추결 기능도 일품이라고 하는데요. 황토내화제는 반영구적 기능을 갖고 있어서 웬만해서는 교체할 필요가 없으니 더욱 경제적입니다. 또한 원적 개선으로 음이온까지 발생한다고 하니 이것이 바로 일석이조 아닐까요? 다음에 설치하는 것이 불을 빨리 붙게 해주는 특허받은 노스톨인데요. 인테리어는 물론 간편하고 따뜻한 벽난로, 스튜디오에서 자세히 알아볼까요? 네, 소개해드린 업체 김진우 기술이사님 나오셨습니다. 안녕하세요. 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 네. 네, 먼저 김 이사님, 이 네. 벽난로의 성능이 참 궁금한데요. 네. 저희 업체에서는 기존에 있는 벽난로의 그 치명적인 단점이 세 가지가 있습니다. 네. 네, 그런 거를 저희 특허 기술로 두 가지로 해결을 다 했습니다. 네. 그래서 저희 업체 벽난로는 이제 30초면 누구나 쉽게 점화가 가능하고요. 예. 네. 그 다음에 이제 점화가 된 후에 5분이면 500도까지 온도가 높아집니다. 네. 네. 그리고 나서 뭐 10분이면 최고 온도 1000도 이상까지도 저희 벽난로는 올라갑니다. 와. 예, 그게 이제 다른 저희 기존의 벽난로하고는 차별된 그런 기술이라고 보시면 됩니다. 네. 네. 네, 방금 그 기존 벽난로의 세 가지 문제점 말씀을 네, 네. 하셨는데 뭔가요? 예, 기존이 아니고 이제 국내는 물론이고 세계 어느 벽난로 업체에서 이 치명적인 단점 세 가지를 보완을 못했습니다. 네. 첫 번째는 이제 점화를 할 때 점화가 굉장히 어렵습니다. 네. 처음에 점화할 때. 네. 네. 두 번째는 화실에 이제 장작을 넣어야 되는데 네. 화실을 열면 연기가 이제 실내로 유입이 되는 겁니다. 네. 아. 그런 문제점이 있고요. 네. 또 나머지 세 번째는 장작 소모가 너무 많습니다. 이게 연료는 줄여야 되는데 장작 소모가 너무 많다 보니까 연료비는 많이 나가고 그 대신 네. 연료는 적기 때문에 이게 주난방으로 사용이 기존의 벽난로는 사용을 못했습니다. 네. 그런 단점이 있습니다. 지금 현재. 네. 네. 흔히 우리가 생각하는 벽난로라 하면은 연소통에다 나무를 넣고 네. 불을 붙이면 연기도 많이 나고 시간도 많이 걸리지 않습니까? 네. 네. 김 이사님, 이 제품은 어떤 게 다른가요? 이제 기존에 있는 그 벽난로의 저희 단점을 제가 말씀드렸지 않습니까? 네. 근데 그 단점이 이제 연기가 많이 난다는 그 단점이 있었는데 그렇죠. 저희 이제 특허 기술로 인해서 이제 그런 이제 장작을 넣을 때 연기가 나면은 벽난로 사용을 못 합니다. 그래서 이제 기존에 사용하시는 분들은 벽난로를 이제 집에 그냥 애물단지로 전략을 시키는 경우가 굉장히 많습니다. 네. 그래서 저희 벽난로는 이제 그런 특허 기술 두 가지로 인해서 뭐 장작을 투입을 해도 전혀 연기가 나지 않고 그래서 장작을 저희는 이제 벽난로를 열고 빼시라고 이제 홍보를 합니다, 많이. 네. 그러면 이제 저희 특허 기술로 인해서 이제 황토 내화제가 또 안에 있습니다, 저희 특허가. 네. 그럼 그 안에서 이제 원적 개선이라든가 참나무의 그런 음이온이라든가 이런 게 발산돼가지고 네. 건강에도 굉장히 이롭고요. 네. 그래서 그런 성능이 굉장히 좋은 벽난로라고 말씀드리고 싶습니다. 네. 네. 그렇군요. 알겠습니다. 네. 그럼 박 기사님, 네네. 지금 이 현재 국내 그 벽난로 시장 어떤가요?
네, 아주 미미하다고 볼 수 있어요. 네. 혹시 네. 두 MC분은 추후에, 네. 노후에 혹시 시골에서 살고 싶은가요? 안 그러면 도시에서 살고 싶은 계획인가요? 저는 시골에서. 저도 뭐 기회만 된다면 그러고 싶습니다. 네, 저희 지인들이 거의 대부분 그렇게 말씀들을 하시는데요. 현재 도시민들이 전원주택 수요 증가가 상당히 늘어나고 있습니다. 네. 그리고 귀촌, 귀농 인구들이 상당히 늘어나고 있고요. 네. 그에 발맞춰서 우리 벽난로 같은 것도 많이 늘어날 거라고 추세하는데요. 네. 그러나 국내 시장은 아직 기술이 전무한 상태예요. 그리고 지금 현재 시장은 유럽산 고효율의 아주 비싼 벽난로가 시장에 분포되고 있는데요. 네. 그렇다 보니까 대중적으로 사용을 하지 못하고 있는 그런 실정입니다. 네. 그래서 우리 중소기업도 그에 대비해서 많은 기술 개발이 필요한 시점이라고 생각합니다. 네. 그렇군요. 네. 김 이사님, 네. 앞으로 어떤 계획을 가지고 계신가요? 네, 저희 업체에서는 이제 아까 이제 박 기자님이 말씀했듯이 수입 벽난로가 거의 이제 고급 벽난로는 수입을 많이 해서 지금 사용을 많이 하고 있습니다. 근데 네. 저희 이제 특허 두 가지로 인해서 그 수입 제품을 이제 제품의 성능을 더 높여서 업그레이드 시켜서 저희가 지금 출시를 한 겁니다. 그래서 이제 수입 벽난로가 들어와 있는 수입 벽난로를 좀 대체할 수 있는 저희 업체가 대체할 수 있는 그런 능력을 좀 겸비할 거고요. 네. 그리고 이제 대량 생산을 좀 맞춰가지고 그래서 앞으로는 이제 원조격인 이제 유럽의 원조격인 벽난로 거기에다가 수출을 저희가 해서 국익에 좀 이바지를 해서 외화를 좀 많이 끌어들이는 네. 그런 방향으로 저희가 지금 목표를 설정하였습니다. 지금. 네, 그렇군요. 알겠습니다. 그럼 또 김영기 박사님께 여쭤봐야겠죠? 네, 김영기 박사님 어떻게 평가하시나요? 제가 미리 특허를 살펴봤습니다. 네. 수원된 거하고 등록된 게 있는데, 네. 아까 말씀드렸다시피 5가지 요인에 비춰보면, 이건 기존의 벽난로의 효율을 엄청나게 많이 올린 기술력이 일단 강하고요. 네. 그다음에 현재 에너지 전략의 트렌드에도 맞는 것 같습니다. 그런 점에서 비춰볼 때, 이제 시장만 많이 개척할 수 있고, 자금력만 확보된다면 아주 네. 좋게 성장할 수 있을 것 같습니다. 네. 그렇군요. 네. 역시 미래가 창창한 기업이라고 소개를 해주셨습니다. 네, 이사님 나와주셔서 감사합니다. 네, 감사합니다. 감사합니다. 네. 네, 희망의 엔진 크라우드 펀딩 오늘 첫 방송이었는데요. 네. 아직 좀 생소하다는 분들 계시죠? 네. 하지만 크라우드 펀딩이 우리 경제에 새로운 활력소를 불러넣어줄 계기가 될 것은 분명해 보이는데요. 네, 지금부터 크라우드 펀딩이 과연 티끌을 모아 해산을 이루어갈지에 네. 대해서 쭉 한번 같이 지켜봐 주셨으면 감사하겠습니다. 네, 새로운 경제 크라우드 펀딩이 우리 경제에 활력을 불어넣는 그날까지 열심히 달리겠습니다. 네, 지금까지 시청해 주셔서 감사합니다. 저희는 다음 주에 찾아뵙도록 하겠습니다. 감사합니다.